ว่าอย่าต้ม อย่าต้ม โอ้ ต้มอยู่ เอ้า ซ่ำนี้ละ ก็ร้อยต้มก่อนข่อย พี่น้องเอ้ย เกลือเทียม 2 กิโล หรือสองถุงนี่ล่ะ 2 กิโล อันนี้เป็นเกลือ หลัก ประมาณ 1 กรัม หรือว่า 1 ขีดนั่นล่ะ ตัวนี้สิเป็นแป้งข้าวเจ้า แป้งข้าวเหนียวผสมกันให้ได้ 1 กิโล โดยประมาณ สิเป็นหางกะทิ ตัวนี้หางกะทิต้ม ต้มให้เดือดนะครับ ตัวนั้นสิเป็นหัวกะทิ นี่ อันนี้จะเป็นเครื่องปั่น น้ำตาล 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 10 กิโล นี่ ก็สิใส่แบบนี้นะครับ ถุงละ นี่ ถุงละ 5 กิโลนะครับ ใส่สองถุง เป็น 10 กิโลพอดี ตัดแน่นี่ เทลงหม้อ เทลงหม้อไว้จั่งเทง่ายนะ ดีเด้มีหม้อ เทเทื่อเดียวเลย 10 กิโล ไปประกอบเครื่องบาด ให้เพิ่นประกอบเครื่อง เอาน็อตมานำแม่นั่น น็อตมาประกอบเครื่องก่อน นี่เครื่องเฮาก็สิประมาณนี้นั่น นี่เครื่อง แล้วก็หมุนน็อตใบพัดให้มันแน่น ลองสุกใส่บาดนะ แน่นแล้ว โอเค ใส่ลูกยางบาดนี้ อันนี้สิเป็นลูกยางกันน้ำกระเด็นออก หรือว่ากันน้ำฟองนั่นแหละ ครับ ใส่ไว้แล้วก็ปิดฝาไว้ นี่ของเตรียมไว้ เตรียมไว้ลงหม้อนะครับ คุณน้ำตาล ถ้ารอ ถ้าน้ำหางกะทิเดือดปุ๊บนะครับ สิน้ำตาลลงก่อน แล้วคนให้เข้ากัน พอคนน้ำตาลเข้ากันแตกดีแล้ว เราก็เอาครีมเทียมตัวนี้ลง ครีมเทียมตัวนี้ลงปุ๊บ คนอีกรอบหนึ่งให้มันแตกโตดีนะครับ บ่ให้แป้งเป็นจับก้อน แล้วก็เบาแก๊ส เบาแก๊สลงปุ๊บ เบาให้อ่อนๆ นะครับ บ่ให้แฮงเกินไปนะครับ แล้วก็มาเทแป้งลงนะครับ เทแป้งลง คนๆๆ ให้เข้ากัน ให้แป้งสุกนะครับ แป้งสุกปุ๊บ เราก็ปิดแก๊สได้เลยครับ แค่นั้นแหละครับ ขั้นตอน หลังจากเฮาปิดแก๊สได้ก็พักไว้จักแป๊บหนึ่งให้มันเย็นลงจักหน่อย จั่งเอาหัวกะทิใส่ก็ได้ครับ มันก็จะกลายเป็นไอติมกะทิสดนะครับ ขออนุญาตจบคลิปไว้เพียงส่ำนี้นะครับ มื้อหน้าถ้าได้ต้มเองผมสิถ่ายให้ละเอียดกว่านี้นะครับ มื้อนี้ตื่นบ่ทัน